অ্যাকশন। ভাই, আপনার সবটা কমপ্লিট অই গেছে মোটামুটি। আপনার ওই দরকার, ট্রান্সফার কমপ্লিট। এখন আপনে নিতাগি পারইন সেট। দেখো, ফোন কিন্তু গরম অতটা অইছে না ভাই, একবারে ঠান্ডা রইছে দেখইন। যেমন কইছে আমরা কথা। আর ইটা অইছে কি, অনেক সময় কিতা জানইন নি, আপনে পকেটো রাখবা, আপনার প্যান্ট কুচি অই যায়। আইফোনরও একটা পজিটিভ দিক, আপনে পকেটো রাখলে অটোমেটিকলি ইটা স্থির অই যায় পকেট। এখন অনেক সময় দেখা যায় যে বাতারে কুচকুচ অই যায়, ই জিনিসটা ইটা অয় না। ইটা অয় না, ইটা ওই জিনিস খেয়াল রাখবা। ভাই, আমার কিতা, ইতে কিতা লেখা? আপনার দেখো কোনো জিনিস আইছে না? ইতে কিতা? ইগু ভাই লেখা আইছে। তো ডিসপ্লে সমস্যা ভাই। না, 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 ইটা হ্যালো কর। ইটা হ্যালো কর রে বাবা ভাই। আচ্ছা বাবা, এরে, আপনারা কইলা হি মোবাইল থাকি A to Z transfer. সবটাই চই দোকা আপনে, দেখইন না, সবটা ট্রান্সফার ভাই, কমপ্লিট। চার্জ তো ওই দোকা ভাই, ট্রান্সফার কমপ্লিট, সবটা দোকা। না, না, চার্জ নয়, ওই দেখো গা, 19% দেখা। আর ইটা 76%, চার্জ ইগু নাইলো না। চার্জ ভাই, চার্জ দিব কিনা? আপনার ব্যাটারি বদলাই দিছি নি আমরা? আপনার জিনিসপত্র সব গেছে গিয়া, কিন্তু আপনার চার্জ গেছে না। আপনারা শুরুতে কইছইন সবটা একবারে ট্রান্সফার অইবো। কিতা ভাই? ভাই, এরে, আমরা কথায় কাজে মিল যদি না পাই, তে আমরা সমস্যা। আপনারা কইছইন A to Z transfer অইবো। A to Z এর মিনিং কিতা? A to Z মানে কিতা ভাই? ভাই, হুনউক্কা, আপনারা মনে হয় বেজার অইবা না, অন্য কোনো সময় আইফোন উফোন লইছইন না। জি না, আমরা কইরাম নি লইছি। আচ্ছা, ট্রান্সফার কমপ্লিট মানে অইলো কি, চার্জও যায় গেলাম ভাই, চার্জ যাইবো নি কোনো, চার্জ যাইতো না। না, তে আপনারা A to Z কইতা পারতা না। Z এর আগে আরেকটা অক্ষর Y। Y পর্যন্ত কইবা। আপনারা কেনে A to Z পর্যন্ত কইবা? আচ্ছা ভাই, আমরা আন্তরিকভাবে দুঃখিত। এখানে একটা ভুল অই গেছে ভাই, আমরা সংশোধনী আনবো ইনশাআল্লাহ। আমরা A to Y কইমু ভাই। ভুল যদি অয় জানি, আপনারে এখন মারা যাইতো না, নাইলে মাইরিয়া কইলাম না ভাই, ভুল অই গেছে, মাফ করি দিলাম। সরি, আমাকে মাফ করে যাও। ইলাখান অইবো নি? আপনারা এখন কইছইন একটা সুন্দর ন্যায্য সমাধান অউক্কা, ভাই আর একজন লগে আছইন, আপনারা টেকা আরো 2000 করলাম ওরকম। 2000 কিতা? 2000 কইলে অইলো ভাই। Y আর Z এর মধ্যে বাক্কা পার্থক্য, আপনারা 10,000 কম রাখউক্কা। আমার ভাই 10,000, ভাই কইছইন না ভাই, ইটা আপনার, তে তো আগে ইয়ে করতাছে, আর তোমারে, তে তো আপনে কইতাছেন তোমারে ভাই। আমি আগে কইছি তুমি টেকাটা ইয়ে করতে, এখন দেখো তো ইয়ে করতে, এরা নেওয়ার খেয়াল নাই মনে হয়। নেওয়ার খেয়াল নাই। একটা জিনিস আমি কই, ই দোকানর মালিক তুমি না আমি? তুমি দিলা না আমারে ট্রেড দিরায় বা, বুঝা যায় তোমার আন্ডারে আমি কাম এই দোকানর মালিক তুমিও না, আমিও না। এখন তারা তারা লাগি গেছে, খেলা জমছে, দেখো। এখন ঘটনা অইছে কি ভাই, আপনে একটু অপেক্ষা করেন, আপনে একটু অপেক্ষা করেন, আমরা চার্জটা দিয়া দিলাই আপনারে। আপনে একটু অপেক্ষা করলে আমরা ফাস্ট চার্জার আমি আর আপনার লাগি একটা সুবিধা, আমরা কোনো চার্জর লাগি কোনো টেকা নিতাম না। জি না, আমরা 75 দেওয়া লাগবো চার্জ। ওই আমরা দিলাম, আমরা কোনো টেকা নিই না। না, না, জি, আমরা দিলাম কি? আপনে 10,000 কম রাখিলেন। না, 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 আমরা চার্জ দিয়া দিলাম তো। 10,000 না, আরো কমাইলো কিছু, পাঁচ বলা। 5,000 কম দিলাম। খাবাইলো তো ভাই, আরো আচ্ছা, আপনারা বউক্কা, আমরা কফির ব্যবস্থা করলাম, আপনারা খাউক্কা, আমরা চার্জ আপনারা 75 করিয়া দিলাম, ঠিক আছে নি ভাই? আর আপনারা মাতইন না, আল্লাহ ভাই দিছে, আর আমরা আপনারা একটা সুবিধা দিলাম, আমরা চার্জ দিলে কিন্তু টেকা নেই, কিন্তু আপনারা ফ্রি। এটা আপনারা ফ্রি ভাই। ফ্রি দিলাম। আমরা সময় যাবে নষ্ট অইবো, আমরা সময় কিন্তু টেকা দিই। আপনার বাসাত এসি আছে নি? জি ভাই। এখন যে এসির তলে আছেন বাতাস খাই, এগুলো একটা বিল আছে। আপনারা খেয়াল করুক, আবার আপনার এসি অফ। আচ্ছা, বাদ দাও, একটা সমাধান অয়। আর যেছে তো A to Z এর হিসাব বুঝছইন তো এখন। জি। সমাধান তো আর ইলাখান A to Z কইতা নায়, ঠিক আছে না? হ্যাঁ, ইখান ঠিক। ঠিক আছে বাবা, আর A to Y, A to Z কোনো সময় না। আচ্ছা, ঠিক আছে। বাপরে বাপ।